আমাদের অনেকটা লেট হয়ে গেছে আজকে ফেসবুক লাইভে ঢুকতে, এবং কি আমাদের সাথে সিলেটি নাটক অভিনেতা সোহান আহমদ সোহান ভাই, যিনি আসলে মজুর আলী গেটআপে সবসময় পরিচিত নাটকে। তো আছে প্রিয় বন্ধু সোহান আহমদ ওরফে মজুর আলী। তো আরও আছে আমাদের সাথে, আমাদের টেনশন আলী ভাই আছে, আরও বন্ধুরা আছে। অবশ্যই আমরা একের পর এক বন্ধুদেরকেও আমরা লাইভে যোগ করবো ইনশাল্লাহ। তো এখন আমরা কথা বলবো সোহান আহমদ সোহান ভাইয়ের সাথে। সোহান ভাই, আসলে আমরা ফেসবুক লাইভে আজকে আসছি সকল বন্ধুদের সাথে, একটু সময় দিব, আড্ডা দিব ইনশাল্লাহ। তো এই হিসাবে আসলে আমি সোহান ভাইকে বলবো কিছু দর্শকদের উদ্দেশ্যে কিছু কথা বলার জন্য। আসসালামু আলাইকুম, আমার দর্শক ভাই অকল, আশা করিরাম হকলেউ বালা আছইন কম বেশ। আর হালকা হালকা ঠান্ডা ফালাইছে, কিলাখান আর বালা থাকতাম, এখানো একটা কথা। আমরা লাইভ কথা আছিল 8টার সময় তোমার আরম্ভ অইব, কিন্তু আমরা 8টার সময় আরম্ভ করতাম পারছি না। যে কোনো একটা কথার কারণে কিংবা যে কোনো একটা গন্ডগোল লাগছে, এই কারণে একটু লেট অইছে। তো আপনারা মনে কিচ্ছু নেউক্কা না। আমরা লাইভো আইছি ও কারণে যে আপনারার মাঝে সামনে যে আমরা আপনারার লাগি নতুন নাটক আমরা আরোকটাও খুব শীঘ্রই ছাড়মু। আর আমরার কয়েকটা ইউটিউব চ্যানেল আছে, যদি আপনারা পারইন তো ওগুলা সাবস্ক্রাইব করবা, আমরার লগে সবসময় থাকবা। আর আজকে আমি এই তেরা বাসা আইছি, আমার জয়নাল ভাই, আমার বন্ধু মানুষ, তাইনর খাতিরে, তানরে কথা দিছি যে আজকে আইমু, এর কারণে আইছি। এরা কয়েকদিন আগে একটা লাইভ করছিল, এই লাইভো অনেকজনে অনেক কথা অকল কইছে। আসলে আমি কেউরে কুনু কিচ্ছু কইরাম না, আর কইতেও চাই না। আমরার মাঝে আছে কিছু কিছু দুমুখী মানুষ, দুমুখী মানুষর কারণে বালা বালা মানুষর বদনাম অকল অয়। কিছু কিছু আছে যে বালা মানুষর লেবাস পরে উপরে, আসলে বালা মানুষর লেবাস উপরে লাগাইয়া লাভ নাই, ভিতরে যদি সদরঘাট থাকে। তো আমরা এরকম কথা কেউরে কইতাম নায়। আমরা যার গেছ থনে নাটক শিখছি বা জিও করছি, তারারেও আমরার সালাম। আমরার উস্তাদ শমশেরনগরর তিনতারা প্রোডাকশনর মালিক সাদিকুর রহমান সেলিম ভাই, তানরে আমরার সালাম। আর আরও আছইন আমরার উস্তাদ, যারে আমরা উস্তাদ অকল মানি, যারার অভিনয় দেখি আমরা অভিনয় শিখতাম চাই বা যারার অভিনয়রে আমরা অনুভব করি, তারার মতো অইতাম চাই, কিন্তু জানি না তারার মতো আমরার অভিনয় অইতো অয় কি অয় না, এটা আপনারা জানইন। আমরার শমশেরনগরর জামাল হীরা মামু, তাইনও খুব বালা মানুষ। আমরার হান্নান মামা, তাইনর অভিনয় খুব সুন্দর সুন্দর অভিনয়, আমরা তারারে খুব সম্মান করি। খালি তারারে নায়, আমরা আরো আছইন, নাম জানা নাই, অনেক অভিনেতা অকল আছইন, যারারে আমরা অনেকে বালা পাই। কিন্তু ইদানিং আইয়া কিছু কিছু অভিনেতা অকল আছে, যেরা আইয়া কুচাই কুচাই, কুচাই কুচাই মাতে। আসলে যেরা কুচাই কুচাই মাতে, এরা আসলে অভিনয় মানেটা কিতা, এই জিনিসটা তারা বুঝে না। অভিনয় জিনিসটা বুঝে না। যদি অভিনয় জিনিসটা বুঝতো, তাইলে এরকম মাততো না আর দোয়া ঘুষা দিত না। আমরা বাংলাদেশর জাতীয় খেলার নাম অইছে কি হাডুডু, আমরা কই কাবাডি। আর এই কাবাডি খেলার লগে যদি আমরার বাংলাদেশর মানুষর মিল না থাকে, তাইলে তো আমরা কুনু মানুষও নাই। কারণ হাডুডুর মানে অইছে কি আগেদি গেলে করে দিয়া না, তার মানে অইছে কি দুর্নীতি। আমরার ভিতরে যদি দুর্নীতি কিছু কিছু না থাকে, তাইলে তো আমরা কিলাখান আমরা বাংলাদেশর মানুষ করি পরিচিত থাকমু। আমরা চাইমু যে একজন যে আগেদি আগে তারে করে দিয়া আনতাম, আগেদি আগুয়াইতে দিতাম না। তে কাইন্ড অইছে কি আমরা খেলার লগে আমরার কিছুটা মিল থাকা দরকার। আর আপনারা নতুন নাটক দেখবা, আমার জয়নাল ভাই কিছু মাতকা, মাতার পরে আবার আমি আপনারার লগে মাতমু। যাই হোক, প্রিয় বন্ধু সোহান আহমদ সোহান ভাইকে অসংখ্য অসংখ্য ধন্যবাদ। তো আসল কথা হইছে, আমরা যখন নাটক লাইনে কাজ করি এবং কি ফ্যান বন্ধুরা যখন সকলেই আসলে মিলেমিশে কাজে থাকি এবং কি আমরা ফ্রেন্ডশিপ যে জিনিসগুলো, তো আমরা ফেসবুক গণমাধ্যমে যখন আসি, আসলে অনেকেই অনেক কিছু বলে, আসলে সকলেই চেষ্টা করে, হয়তো সকলে না, অনেক বন্ধুরাই চেষ্টা করে নিজেরা অনেক বড় কিছু মনে করা এবং কি নিজেরা অনেক বড় গইড়া তোলা। আসলে আমরা গত 6 বছর যাবৎ আসলে আমি নাটক লাইনে কাজ করি, সিলেটি আঞ্চলিক নাটক লাইনে। তো আমাদের মজুর আলী নামে আসলে পরিচিত আমার প্রিয় সোহান ভাই। সোহান ভাই থেকেই আসলে প্রথমে আমরা দুইজনে একটি নাটক থেকেই আসলে শুরু, তারপরে এই পর্যন্ত আছি। এর ভিতরে আসলে আমরা অনেক নাট্যকর্মী, নাটক অভিনেতা দেখছি, নতুন যারা যোগদান দিচ্ছে এবং কি নতুন যারা নাটক লাইনে কাজ করছে। তো কিছু কিছু নাটক অভিনেতা যারা একটা, দুইটা, তিনটা নাটকের কাজ করছে, এরকম নাটক অভিনেতারাও দেখা যায় যে অনেক রকম বেয়াদবের লাখান কিছু কথাবার্তা এবং কি কোনো লাইভে ঢুকলে তার কমেন্টস করা, হ্যাঁ, এইসব ধরনের, আসলে আমি নাম বলবো না, নাম বলে এবং কি যে কোনো পরিচালকের অধীনে কাজ করা বা কোনো গুণী অভিনেতার সাথে কাজ করা, তো আসলে তাদেরও একটা দুর্নাম। তো আমি বলবো তাদেরকে উদ্দেশ্য করে, যারা এরকম আসলে বাজেভাবে কমেন্টস করে এবং কি বেয়াদবের মতো, আমি বলবো যারা বড় অভিনেতা আছে, যারা সিনিয়র অভিনেতা, গুণী অভিনেতা, তাদেরকে সম্মান দিয়ে কথা বলা এবং কি সম্মানের সহিত চলা। গুণী পরিচালক, আমাদের সিলেটি আঞ্চলিক নাটকের সকলেই পরিচালক নামগুলো কিছু লোকেরা লাগাইছে, যারা এক দুইটা নাটকের কাজ করে, ছোটোখাটো চ্যানেলে কাজ করে, আসলে তাদের নামটা লাগছে শুধু পরিচালক। অনেকেই আছে আসলে পরিচালকের মর্ম বুঝে না, না বুঝা অর্থ শুধু নামটা লাগলেই সে পরিচালক না, আসলে তার মধ্যে গুণ থাকতে হইব, তার মধ্যে ধৈর্য সহ্য থাকতে হইব। আসলে এরা কিতা করে, দেখা যায় যে এক সময় মারতে চেষ্টা করে এবং কি বড় অভিনেতাদের মান নষ্ট করার চেষ্টা করে। আমি তাদের প্রতি বলবো আজকে যে আপনারা এইসব ধরনের বেয়াদবের সহিত আপনারা কথা বলবেন না এবং কি চলবেন না। আমরাও এই পর্যন্ত নাট্যকার, নাটক অভিনেতা, অনেক বড় বড় সিনিয়র অভিনেতা আছে, তাদেরকে নিয়ে তাদের খারাপ উদ্দেশ্যে আমরা কোনোদিন কথা বলার চেষ্টা করি না, যার কারণ তারা খারাপ কিছু আমাদেরকে শিখায় নাই। তাদের সাথে কাজ করে আমরা অনেক কিছু শিখতে আমরা পারছি, অনেক কিছু শিখছি। তো প্রিয় বন্ধু, আমাদের সোহান আহমদ সোহান ভাই, যিনি আসলে মজর আলী গেটআপে সিলেটি আঞ্চলিক নাটক পরিচালক, সরি, পরিচালক না, অভিনেতা এবং কি কমেডিয়ান অভিনেতা। তো আসলে মজর আলী ভাই বিভিন্ন চ্যানেলে আমাদের যে সিলেটি আঞ্চলিক নাটকগুলা, মোটামুটি অনেকটি নাটকে কাজ করছে এবং কি সোহান ভাই কাজ করছে, আমার প্রিয় বন্ধু টেনশন আলী ভাই কাজ করছে। আসলে সবটি নাটক এক একটা চ্যানেল থেকেই আসলে চলছে না, বিভিন্ন চ্যানেলে, বিভিন্ন ইউটিউব চ্যানেলও আসলে এই নাটকগুলো আপলোড হচ্ছে। অনেক ফ্যান বন্ধুরা দেখা যাচ্ছে আমাদেরকে ফেসবুকে এবং কি ইন্টারনেটও আমাদেরকে কমেন্টস করে জানায় যে আমাদের নাটকগুলো, হ্যাঁ, নাটকগুলো আমাদের আসলে তারা সব নাটকগুলো পায় না। আসলে সব নাটকগুলো না পাওয়ার অর্থ থাকে, আমরা বিভিন্ন সময়ে বিভিন্ন চ্যানেলে নাটকগুলো যায়, বুঝছেন? তা আমরা অনুরোধ থাকবো যে আমাদের কয়েকটি ইউটিউব চ্যানেল আছে, একটা হলো রাজনগর টিভি, যেটা হচ্ছে আমার প্রিয় বন্ধু টেনশন আলী এবং কি আমার ফজলু ভাই, হ্যাঁ, টেনশন আলী গেটআপে আসলে নাটকও সবসময় পরিচিত। আর আরেকটি চ্যানেল আছে, যেটা হলো আমার সুরমা ইউপি চ্যানেলটি। এটার মধ্যে হয়তো আমরা নাটক আপলোড, হয়তো এক দুইটা নাটক আছে, ছোটোখাটো ভিডিওগুলো আছে। আমরা চেষ্টা করবো ইনশাল্লাহ সামনে আগামীতে নাটক, ভালা মানের নাটক আপলোড দেওয়ার জন্য। তো আরেকটি চ্যানেল আছে আমাদের, যেটা হচ্ছে আসলে অনেক নাটকগুলোই আসলে এই চ্যানেলে সবসময় প্রচার প্রচারণা হয়, শমশেরনগর টিভি। এটা হচ্ছে আমাদের প্রিয় সাদিকুর রহমান সেলিম ভাই, আমাদের পরিচালক সেলিম ভাই আইডি। আচ্ছা, আমরা অনুরোধ করব আমার প্রিয় দর্শক বন্ধুদেরকে, শমশেরনগর টিভি চ্যানেলটিকেও সাবস্ক্রাইব করবেন, সবসময় চোখ রাখবেন। এটাই হচ্ছে আমাদের একটা বড় পর্যায়ের চ্যানেল। আর সুরমা চ্যানেল, এটা হচ্ছে আমার চ্যানেল। আর রাজনগর টিভি, এই চ্যানেলটি হলো আমার ফজলু ভাইয়ের চ্যানেল। তো আরেকটা চ্যানেল আছে বিপ্লব দেওয়ান, বিপ্লব দেওয়ান চ্যানেল, এটা আমার কনমিয়ার। তো আসলে আমরা চেষ্টা করব আর একটা চ্যানেল আছে ইজ্জত আলী ভাই, কাইয়ুম ভাইর চ্যানেলটার নাম কি? কাইয়ুম ভাইর চ্যানেলর নাম হইছে কি ইজ্জত আলী টিভি। ইজ্জত আলী টিভি। তো ইজ্জত আলী টিভি, এটা হচ্ছে আমাদের প্রিয় ইজ্জত আলী গেটআপে যে অভিনয় করে থাকে, আমাদের প্রিয় কাইয়ুম ভাইর চ্যানেলটি। তো আমরা অনুরোধ করবো দর্শক বন্ধুদেরকে, এই চ্যানেলটিকে আপনারা সাবস্ক্রাইব করবেন। আর আরেকটি চ্যানেল, আরেক ভাইর চ্যানেলটা, নাজু ভাইর চ্যানেল, সিলেটি দৃষ্টি। নাজু ভাইর, আমাদের সিলেটি আঞ্চলিক নাটক অভিনেতা নাজু ভাই। তো নাজু ভাইরও সিলেটি দৃষ্টি চ্যানেলটিকেও আপনারা সাবস্ক্রাইব করবেন। আর আমার হারেস ভাইর আছে আরেকটি চ্যানেল, হারেস ভাইর চ্যানেলটা হইল sunrise visual. Sunrise visual চ্যানেলটাকেও সাবস্ক্রাইব করবেন। তো যাই হোক, বন্ধুদেরকে অসংখ্য অসংখ্য ধন্যবাদ। সকলের মহামূল্যবান সময় রেখেও আমাদের ক্ষুদ্র লাইভটিতেও অনেক বন্ধুরা আসলে আমাদের সাথে সময় দিচ্ছে, তার জন্য সকল বন্ধুদেরকে ধন্যবাদ। আর আমি আমার প্রিয় বন্ধু সোহান আহমদ, মজর আলী ভাইকে আমি কথা বলার জন্য আমি অনুরোধ করছি দর্শকদের উদ্দেশ্যে। তো মজর আলী ভাই আসলে কমেডিয়ান অভিনেতা, যদি আপনারা বলেন, কিছু কথা বলার জন্য, আসলে কমেডিভাবেই হোক আর স্বাভাবিকভাবে, আমাদের জীবনটাই আসলে স্বাভাবিক মানুষ আমরা, হয়তো অভিনয় চরিত্রে একটু ভিন্ন রকম করে থাকি। তো বাস্তবতা আর অভিনয়, এটা একটু তফাৎ থাকে, একটু পার্থক্য। তো আপনারা অবশ্যই আমাদের কমেডি অভিনেতা মজর আলী ভাইরে একটু কিছু বলার থাকলে, প্রশ্ন করার থাকলে আপনারা করতে পারেন। তো বন্ধু, দর্শকদের উদ্দেশ্যে ওই যাক কিছু কথাবার্তা। দর্শকর উদ্দেশ্যে আমার কথা অইলো গিয়া, আমরা ঠিক আছে নাটক কম বেশ দেখি, আর নাটক তো আর সব একলাখান অয় না, কিছু নাটক ভালা অইবো, কিছু নাটক খারাপ অইবো, কারণ দুনিয়াটা অইছে কি বাদে ভালা, দুইটা সাইড আছে, একটা বাদুয়া, একটা ভালা, একটা খারাপ, একটা ভালা, একটা বাদুয়া, কিন্তু আপনারা জানইন। তো আপনারারে আমি কইরাম, আপনারা বাদ সাইডটা না দেখিয়া ভালা সাইডটা গ্রহণ করবা, কারণ দুইটা সাইড তো আছে, কুনটা ভালা কুনটা বুরা, এটা তো আপনারা অবশ্যই বুঝবা। আর যে কুনু নাটক দেখিয়া কুনু অভিনেতারে আপনারা গাইল দিবা না, কারণ অভিনেতারে গাইল দিলে অভিনেতার মনো খুব কষ্ট লাগে। কারণ যে কুনু জিনিসও কম বেশ কষ্ট লাগে, হয় কষ্টটা একটু বেশি হয় কিংবা কম হয়। অনেক পরিশ্রমর কারণে গিয়া একটা নাটক লামে। আর আপনারা নাটক দেখতা পারবা খুব শর্টকাটে আমরার শমশেরনগর টিভি, তারপরে পাইলা সিলেটি দৃষ্টি, তারপরে আমার জয়নাল ভাইর চ্যানেল আছে সুরমা টিভি। সুরমা। হয়। সুরমা ইউবি, আর আমার টেনশন আলী ভাইর অইছে কি রাজনগর টিভি। তো আপনারা ওই চ্যানেলগুলা সাবস্ক্রাইব করবা, আমরার নাটকগুলা দেখতা পারবা। আর আসলে আমরা কিছু কিছু মানুষ আছি যে অন্য মানুষ দেখলে কুচাই কুচাই মাতি, আসলে ইটা মাতা ঠিক না। কারণ আমরা কার মনে কিতা আছে না আছে একমাত্র আল্লাহ পরে। আর এমন কুনু মাইর পুত না যে কইতো যে ও মানুষ অতা, ও মানুষ অতা। আমরা মানুষরে না বুঝিয়া, না জানিয়া অনেক কিছু বলি। আসলে মানুষর উপর দেখিয়া মানুষ চিনা যায় না, মানুষর অন্তর আগে বুঝা লাগে। তো মানুষর অন্তর বুঝতে অইলে আমরা বাংলাদেশে কিছু কিছু মানুষ আছে যারা গরুর তনে আরো জঘন্য, এরা কুনুদিনও মানুষর অন্তর চিনতে পারতো না, কারণ এরা মানুষ বেশে আছে কিন্তু মানুষ বেশে নাই। আমরার বাংলাদেশ স্বাধীন করছে, স্বাধীন করিয়া আমরা যে স্বাধীনতা পাইছি, আসলে স্বাধীনতা পাইয়া কিছু কিছু মানুষ অকলর লাগি আমরা স্বাধীনতা পাই না। আর বাংলাদেশর মুক্তিযোদ্ধার পরে আরো মুক্তিযোদ্ধা আছইন, যারার অবদান আমরা জীবনে ভুলতাম পারতাম নায়। আমরার প্রবাসী ভাই অকল, তারার প্রতি আমার হাজার হাজার সালাম। কারণ এই প্রবাসী ভাই অকল যদি বাংলাদেশর বাইরে থাকতো না, তো বাংলাদেশর কুনু অস্তিত্ব থাকতো না। তো আমরা সিলেটি নাটক বেশিরভাগ চলে আমরা প্রবাসী ভাই অকলর লাগি। আমরা প্রবাসী ভাই অকলরে আমরা বেশি সম্মান করি, বেশি মূল্যায়ন করি। আর যারা আমরারে দেখতেও পারে না, তারারে আমরা করি, মূল্যায়ন করি, কিন্তু হেরার থাকি একটু আলাদা করি। বরং হেরার জন্য একটু বেশি করতাম চাই, কিন্তু বেশি করতাম পারি না, হার্টের কোনায় গুড়া মারি দেয়। কিছু কিছু মানুষ কইব যে পরর হক খাই না, পরর হক খাইলে পায়খানা করা অই যায়। আসলে পরর হক খাই না কইয়া কইয়া খালি পরর হক খাইব, কিন্তু তারা নিজর হক কিন্তু পররে খাবাইতো নায়। তারা নিজে খালি খাইতে থাকবো, অন্য কেউরে খাওয়াইতে চাইতো না। তে এই জিনিসটা কোন কারণে করাম, আপনারা বুঝতা পারবা যে পররক খাই না কইয়া পররক কিন্তু খায়, কিন্তু পররে তারা নিজর গায় তনে 10 টেকা খাওয়াইতে চাইতো নায়। তো আমরা আপনারারে চাই, যেরাও নাটক কররা বা করতা চাইরা, নাটকর সিস্টেম মতো নাটকগুলা করবা, এতে আজে বাজে নাটক করিয়া লাভ নাই। আর আসলে আমি তেমন বড়-খাটো অভিনেতা নায়, আমি অইছি কি ছোট-খাটো একজন অভিনেতা। আমি কয়েকটা নাটকো কাম করছি, বেশি নাটকো কাম করতাম পারছি না। তো আপনারা আমার লাগি দোয়া করবা, আমি আপনারার লাগি চেষ্টা করমু। নাটক মানে অইছে কি হাসি, দুঃখ, তারপরে অইছে কি সমাজে দুই একটা জিনিস বুঝানির লাগিয়া নাটকগুলা করা অয়। আমরা অনেকে মনে করি নাটক আসলে খারাপ, নাটক আসলে বাদুয়া। আসলে আমরা বাদুয়া কুনু কিছু তুলিয়া ধরি না, বাদুয়া কুনু কিছু তুলিয়া ধরি না, আর তুলিয়া ধরার চেষ্টাও করি না। কিছু কিছু মানুষ আছে যেরা সিলেটি নাটকর মান সম্মান মারের, যেরা টেকার লোভো পড়িয়া নাটকরে ছিন্ন বিচ্ছিন্ন করি দিলায়। আসলে ইরা নাটকর মান নষ্ট করে। তো এটা আপনারা বালা বুঝবা যে নাটক কুনটা বালা, কুনটা খারাপ, কারণ আপনারার মতেও নাটক, আপনারা যে কোয়ালিটির নাটক চাইবা, আমরা অউ কোয়ালিটির নাটক বানাইতে পারমু। কিন্তু আপনারা বুঝতে অইবা যে কুন নাটক বানাইলে কিতা অইবো না অইবো, এই জিনিসটা বুঝার দরকারি। কারণ কিছু কিছু মানুষ আছে যে আমরা কিছু কিছু চরিত্র তুলিয়া ধরি যে বা তুমি অউ চরিত্রটা তুলিয়া ধরলায়, কুন কারণে তুলিয়া ধরলায়? আসলে আমরা অউ কারণে চরিত্রগুলা তুলিয়া ধরি যে অউ চরিত্রর লগে যে মানুষর মিল আছে, অউ মানুষে মনে মনে বুঝতো যে রে, আমার চরিত্রটা তারা তুলিয়া ধরছে। আর অন্য একটা মানুষে বুঝতো যে আসলে এইরকম করা ঠিক নায়, আমরা কম বেশ বুঝাইয়া দেই। তো আপনারা আমরার নাটকগুলা দেখবা, সিলেটি দৃষ্টি, তারপর শমশেরনগর টিভি, আমরা সাদিকুর রহমান সেলিম ভাইর শমশেরনগর টিভি, তারপর আমার মুন্সিবাজারে একজন আছে মুসাফির ভাই, খুব মায়ার মানুষ, তাইনর ইউটিউব চ্যানেলর নাম অইছে কি মেড ইন সিলেট। তো আপনারা সবে দেখবা, আর কুনুদিন মানুষরে ঘিন্নানির চেষ্টা করবা না, আসলে ঠিক নায়। আতর পাঁচ আঙ্গুল যেলাখান এক সমান না, তো অলাখান সব মানুষ এক সমান অইতে পারে না। কিন্তু সব মানুষ এক সমান অইতে পারে না কইয়া কিন্তু আমরা সব মানুষরে ঘিন্নাইতাম না। আসলে সব মানুষরে ঘিন্নানি ঠিক নায়। তো আমরার মাঝে কিছু কিছু মানুষ আছে যে সাধুর লেবাস গাত লাগাইলো, লাগাইয়া দেখাইলো আমি সাধু, কিন্তু আসলে তো সাধু নায়। ভিতরে কিন্তু ডুলডুলা বড়ুয়া বাস, মানে মুলিবাস, আর বড়ুয়া বাস একটু করা আছে, মুলিবাস টিপা দিলে ফাটি যাইবো। তো আপনারা আপনারার মতো থাকবা আর কমেন্টস আমরারে জানাউক্কা বাদে বালায়। আর অনেক অভিনেতা অকল আছইন যেরার নাম টাম আমি জানতাম না, তারপরে তারারে আমার সালাম। আর আমার জয়নাল ভাই কিছু মাতকা, পরে আমি থুড়া মাতিয়া শেষ দিলে। যাই হোক, প্রিয় বন্ধু সোহান আহমদ সোহান ভাইকে অসংখ্য অসংখ্য ধন্যবাদ, আমাদের প্রিয় মজুর আলী ভাইকে। আসলে মজুর আলী ভাইকে অসংখ্য ধন্যবাদ জানাই। অনেক আসলে আমাদের সাথে এই ফেসবুক লাইভটিতে যে যোগ দিয়েছেন এবং কি কিছু কথা বলার জন্য আমার অত্যন্ত আনন্দিত আমরা আসলে আজকে যে প্রিয় সিলেটি আঞ্চলিক নাটক অভিনেতা, আমি গুণী যদি নাও বলি বন্ধুকে, আসলে বন্ধু তো আর বন্ধু, বন্ধু তো আর এত বড় কিছু আসলে ধরা যায় না, বন্ধু তো বন্ধুই, সবসময় আসলে পাশে থাকে। তো বন্ধু খুব সুন্দর অভিনেতা, কমেডিয়ান অভিনেতা, অনেক আগ থেকেই আসলে আমাদের সিলেটি আঞ্চলিক নাটকের সাথে জড়িত। তো প্রিয় বন্ধু, আজকে আমি অত্যন্ত আনন্দিত যে আমাদের ফেসবুক লাইভটিতে যোগ দেওয়ার জন্য, কিছু কথা বলার জন্য। আসলে আমরা এটাই বলতে আইছি, আসলে আমাদের মধ্যে ভুল ত্রুটি জিনিসটা থাকবে, থাকতে পারি। আমরা ক্ষুদ্র মানুষ, আমরা বড় গুণী অভিনেতাও না, এবং কি আমরা উপদেশ দেওয়ার জন্য আসলে ফেসবুক লাইভে আসছি না আজকে, শুধু আসছি কিছু কথা বলার জন্য এবং কি ফেসবুক লাইভে একটু আড্ডা দেওয়ার জন্য। আমার প্রিয় বন্ধুকে আসলে আমি ফোনে যোগাযোগ হয়েছে, বন্ধুর সাথে যখন বা বলছি যে লাইভে একটু সময় দেওয়া যাইব না বন্ধু। তো আসলে আমরা আমাদের সমাজে অনেক বন্ধু, ফ্যান বন্ধু আছে, একটু যদি মানুষের সাথে মানে গণমাধ্যমে একটু চলার সুযোগ হয়ে যায়, বালা একটু চলতে পারে, আসলে এটাই আশা করা যায় না যে বন্ধুর কথা বন্ধু তখন আর রাখতে চেষ্টা করে না, হয়তো নিজেরে নিজে অনেকটা দামি মনে করে, দামি তোলার চেষ্টা করে। যে আজকে জয়নালে আমারে ডাকছে, তার কথায় কথায় আমি গিয়া লাইভে ঢুকি দিতাম, আর কথা কই লইতাম, আর মাতি লইতাম। হ্যাঁ, তা হে দেখি আমারে বালা একটা দাম দিল, তো আর তার কাছ থেকে একটু পিছাইয়া থাকি যাই। তো আসলে আমি অত্যন্ত আনন্দিত আমার প্রিয় বন্ধু, সিলেটি আঞ্চলিক অভিনেতা আমার মজুর আলী ভাইকে, যে বন্ধু হয়তো আমার কথাটা রক্ষা করছে এবং কি আমরাও লাইভে আসতে পারছি একসাথে দুজন, সকল অনেক ফ্যান বন্ধুদের সামনে। তো আর তার সাথেও